আমরা স্টাডি করমু, আমরা আরো সবরে লইয়া বইমু, বওয়ার পরে কইমু, ইবার অইযিতো। এটা অইলো সারা সিলেটে ওই যে পোস্টার, ফেস্টুন, এটা কিছু শুভাকাঙ্ক্ষী। এখন পরিবর্তনের একটা জোয়ার সৃষ্টি অইছে বা তৈরি অইছে। আপনে দেখইন, বর্তমান প্রধানমন্ত্রী, মাননীয় প্রধানমন্ত্রী, তাইন নিজে সবে কইন যে তারুণ্যের প্রতিচ্ছবি, বিরোধী দলীয় প্রধান নেতা আমিরে জামাতে কইন যে 20 বছর বয়সী তরুণ যুবক তাইন। সুতরাং আর আমি নিজে ডাইরেক্ট তরুণ, অর্থাৎ আমরা সামাজিক কাজ, আমরার পরিবর্তনর অঙ্গীকার। আমার নাটকটা কিন্তু শুধুমাত্র নাটক নায়, আমরার প্রতিটা নাটক একটা মেসেজ, 600টা নাটকো 600টা মেসেজ আছে। এই নাটকর চিন্তা থাকি মানুষে মনে করে, আমরা বহুত প্ল্যান দেই নাটকর মাধ্যমে, বহুত সমাধান দেই সমাজর। তো এই সমাধান, প্ল্যান ইতা দেখিয়া অনেকে মনে করছে যে মুরাদ হয়তো এইরকম জাগাত আইলে বালা কিচ্ছু অইবো, বা আমরা অনেকে মনে করি সিটি কর্পোরেশন বা জনপ্রতিনিধি মানেও ভয়ঙ্কর একটা বিষয়, এই সাহস করতে পারে না। তো মানুষে একটু সাহস করার লাগি পিছন থাকিয়া আমার এইগুলা, এই ভালোবাসার মানুষে এইগুলা করছইন। যে ইটা লইয়া আমরা বইছি, আমরার শুভাকাঙ্ক্ষী, আমরা একটা প্রতিনিধি বা একটা টিম করছি, যে টিমো শিক্ষক, সাংস্কৃতিক কর্মী, ইমাম, রাজনীতিবিদ, শিক্ষার্থী, মহিলা, সবরে লইয়া আমরা একটা টিম করছি। সিটি কর্পোরেশন লইয়া আমরা স্টাডি করমু যে সিটি কর্পোরেশনর জনগণে কিতা পাওয়ার দরকার। আমরা মনে করি যে সিটি কর্পোরেশন লইয়া সব চিন্তাত থাকইন যে ট্যাক্স দেওয়া লাগবো, ট্যাক্স দেওয়া লাগবো, অথচ ট্যাক্সর বিষয়টা আইছে 19 নম্বর বা 20 নম্বর জাগাত, আগে সেবা। গুঞ্জন থাকি তো সম্ভাবনা তৈরি অয়। তো আমরা, আমার এলাকার মানুষ, আমার প্রতিবেশী, আত্মীয় স্বজন, সিলেট নগরী তো আমার সব আত্মীয় স্বজন, আমার মার নানা বাড়ি, আমার নানা বাড়ি, আমার বাড়ি, আমার আত্মীয় স্বজন সব সিলেট। তারারে লইয়া বইমু, বিশেষ করি সবার আগে আমার বন্ধু বান্ধব, আমার উস্তাদ অকল, এরারে লইয়া বইমু। বওয়ার পরে আমরা একটা সুন্দর ডিসিশন জানাইমু, কারণ এটা তরুণ অকলরে দিয়া এখন বাংলাদেশর প্রতিটা ক্ষেত্রে পরিবর্তনের একটা বড় বিষয়। ব্রিটিশ বিরোধী আন্দোলনে যদি ক্ষুদিরাম বসুর যে ভূমিকা থাকতে পারে, এত বড় ব্রিটিশ খেদাইতে পারে, তা আমি তো তান প্রায় ডাবল বয়সী, হয়তো আমি আরো বেশি পারমু ইনশাল্লাহ। আমারও আত্মবিশ্বাস অনেক আগ থাকি। আর আমার লগে সিলেটর মানুষর একটা এই যে অনলাইন ছাড়া অফলাইনে একটা সম্পর্ক আছে, আমার বন্ধু বান্ধব, পারিবারিক সম্পর্ক আছে। গ্রহণ করার বিষয়টা অইলো আমার তো অতীতে আমার কাজ আছে, সেবা আছে, তো মানুষে তো সেবা করার, তো আমরা ব্যতিক্রমভাবে যদি মানুষরে সেবা দিতাম পারি, বুঝাইতাম পারি, তা আমার বিশ্বাস যে মানুষে এখন নিঃসন্দেহে সব থাকি বেশি বিশ্বাস করে, রাজনীতি থাকিও বেশি বিশ্বাস করে তরুণ অকলরে। আপনে যত মানুষ আছে, ধরেন যে আপনে মহিলা, পুরুষ, আর প্রত্যেকটা সেক্টরর মানুষে জানে যে তরুণরাউ পারবো। সুতরাং আমি মনে করি যে তরুণ হিসাবে তরুণরা পক্ষ লইলিলে আর কুনু বাধা ইনশাল্লাহ আইতো নায়। প্ল্যান থাকি বড় পরিবর্তন আর কিচ্ছু অইতে পারে না। সুতরাং প্ল্যানর প্রতি আমার যেহেতু অতীতে ভূমিকা আছে, হয়তো যদি মানষে চাইন এবং আমি যদি সিদ্ধান্ত সঠিকভাবে নিতাম পারি, আমার সবর লগে বইয়া ইনশাল্লাহ বালা কিচ্ছু অইবো।